ലൗഡ്ലി. ഓം നമോ നാരായണ. നാരായണായ നമഃ. ഓം നമോ നാരായണായ നമഃ. ഓം നമോ നാരായണായ നമഃ. കേശവായ ലലാടേ കേശവം ധ്യായേൻ നാരായണം അധോദരേ വക്ഷസ്ഥലേ മാധവം തു ഗോവിന്ദം കണ്ഠകൂപകേ വിഷ്ണും ച ദക്ഷിണേ കുക്ഷൗ ബാഹൂ ച മധുസൂദനം ത്രിവിക്രമം കന്ദരേത്തു വാമനം വാമപാർശ്വകേ ശ്രീധരം വാമബാഹൂ തു ഋഷീകേശം തു കന്ദരേ പൃഷ്ഠേ ച പത്മനാഭം ച കട്യം ദാമോദരം ന്യസേത് തത്പ്രക്ഷാളനത്വയം തു വാസുദേവേതി മൂർധനീ. വിഷ്ണുർ ഓം തസ്സത് ഓം ഗോവിന്ദ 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 അദ്യ ബ്രഹ്മണോ ദ്വിതീയ പരാർദ്ധേ ശ്രീ ശ്വേത വരാഹ കൽപേ വൈവസ്വത മന്വന്തരേ കലിയുഗേ പ്രഥമപാദേ ജംബുദ്വീപേ ഭാരതവർഷേ ഭാരതഖണ്ഡേ മേരോഹോ ദക്ഷിണപാർശ്വേ ഗംഗായാഃ പൂർവഭാഗേ ശ്രീധാം മായാപൂരേ ശ്രീല പ്രഭുപാദ സ്നാനഘട്ടെ ശ്രീ ഗൗരഗംഗാ ജഗത്പാവനി ശ്രീ മന്ദിരേ ശ്രീ വിഗ്രഹ തുളസി एवं गंगाधर महादेव समेत सालग्राम सन्निधौ अस्मिन् वर्तमाने व्यपहारिके अच्युत गोत्रस्य మీరు పేరు చలో మీరు పేరు నా పేరు గోపి అంటే దీక్ష పేరు చెప్పాలా దీక్ష పేరు గిరి గోకుల గోవిందదాస్. ఓం విష్ణురోం గోత్ర కొమ్మగిరి గోత్రాయ సంపాది గోత్రాయ పరలోక గతాయ మమ పిత అప్ప పేరు అప్ప పేరు సుబ్బయ్య సుబ్బయ్య సంపత్ సుబ్బయ్య. ఏవం మమ మాత శ్రీమతి అమ్మ పేరు అమ్మ ఎల్లమ్మ. తస్యోః ఏవం పూర్వపురుషే ఆత్మ కళ్యాణార్థే పరలోక ప్రాప్తి సిద్ధ్యర్థే శ్రీకృష్ణే ప్రేమ భక్తి సిద్ధ్యర్థే తిలమిశ్రిత మహత్ గంగోదకేన